Praise the Lord. Today's promise word in the Holy Bible. పరిశుద్ధ గ్రంథములోని నేటి వాగ్దానము 90వ కీర్తన 14వ చరణము. ఉదయమున నీ కృపతో మమ్మును తృప్తిపరచుము, అప్పుడు మేము మా దినములన్నీ ఉత్సహించి సంతోషించెదము. ఆమేన్. The book of Psalm chapter 90 verse 14. Satisfy us in the morning with your unfailing love, that we may sing for joy and be glad all our days. ఈ వాక్యానుసారముగా ఆయన మనలను కృపలతో తృప్తిపరచి మనలను సంతోషపరచి అనుదినము నిత్యమైన ఉత్సాహాన్ని మన జీవితంలో దేవుడు దయచేయాలని, ఉదయకాల సమయంలో మన కుటుంబంలో ఉన్న ప్రతి కష్టాలను దేవుడు దూరపరిచి విజయాన్ని కలుగు చేయాలని ప్రార్థిస్తూ దైవ సేవకులు పాస్టర్ జి శాంసన్ గారు, హోలీ జైన్ మినిస్ట్రీ, రేణిగుంట. Have a blessed morning. God bless you all. Thank you.